మేడాలమ్మకు మించిన అందగత్తె లోకాన ఎక్కడ దొరుకు మల్లయ్య. ఇష్టపడి చేసుకుంటివి నా కొడుక కష్టమైన ఓర్చుకోరా మల్లయ్య. తెలిసి తెలువక అన్నదో మల్లయ్య తప్పుగా భావించకురా మల్లయ్య. ఇద్దరు భార్యలొద్దురా వినుకోరా ఇబ్బందులు నీకెందుకురా నా కొడుకా. నేను వచ్చి నచ్చ చెప్పుతా మల్లయ్య మేడాలకు బుద్ధి చెప్పుతా నా కొడుకా. పద మల్లన్న పద మేడాలమ్మను చేరుకుందాం. అమ్మా రోగిష్టి రూపంలోనే మేడాలమ్మ దగ్గరికి వస్తానమ్మా. సరే మల్లయ్య పద పోదాం. ఒక్క బోరల రెండు కత్తులుండవని ఇద్దరు భార్యలతో ఇబ్బందులాని మల్లన్న దేవునికి నచ్చ చెప్పింది. మేడాల దేవిని చేరవస్తుంది, మేడాల దేవిని చేరవస్తుంది, మేడాల దేవిని చేరవస్తుంది. పర్వతాల మీద ఉన్న మేడాలమ్మ మల్లయ్య గంగమ్మ రాకను చూసింది. ముదనష్టపోడు మల్లస్తుందాని పళ్ళు గరికి కళ్ళెర్రగా చేసింది. అదే పర్వతాల మీద చేరిండ్రు పట్టాల దేవుడు మల్లయ్యరు. అమ్మవారు ఆ గంగమ్మరు అగ్గోలెమండి పోతుందిరో. అందాల బామ మేడాలు బలిజల్ల బామ మేడాలు. ఏందయ్యో ఎగేసుకుంటా పోయి ఏం లేకుండానే వచ్చినావు. సవితిని తీసుకొస్తానంటివి, సల్లకుండల కాడ కయ్యం పెట్టిస్తానంటివి, శాన మాట్లాడుతీవి కదా. శాతగా లేదా? లేకపోతే ఈ రోగిష్టి మొక్కపోనికి పిల్లనెవరిస్తారు? గంజైన పోస్తలేనని గంగమ్మని తీసుకొచ్చినావు. నీ ఆకారం చూస్తుంటూనే మోకారం వస్తుంది. మళ్ళీ దాపురించినావు నా గండానికి. అయ్యో మేడాలమ్మ, మొగుడు రోగిష్టి వాడైనా ఎంత చేతగాని వాడైనా చేసుకున్న మొగుడిని దేవుడు అనుకుని పూజించడమే పతివ్రతా ధర్మం. దాన్ని కాదని పెనిమిటిని దూరం చేసుకుని పెనుముప్పు తెచ్చుకోకు తల్లి. నా మాట విని మల్లయ్యతోని కలిసిమెలిసి ఉండు. అబ్బో ఏం చెప్పొచ్చినవులే. ఒంటి నిండా పుండ్లు, చీము, నెత్తురు, చిచి. ఈయనతోని సంసారం చేయటమా? నా వల్ల గాని సంగతి గాని ఆ మూలకు పడి ఉండమను. బుద్ధి పుట్టినప్పుడు ఇంత గంజి పోస్తా. మా అమ్మ మీద గౌరవంతో నీ దగ్గరకు వచ్చినాను గాని చెప్పిన మాటకు ఓడిపోయి కాదు, నీతో గెలవలేక కాదు. నువ్వు తేలేవని సంబరపడుతున్న సవతిని తీసుకువచ్చి ఇదే పర్వతం మీద నీతో కయ్యం పెట్టించకపోతే నేను గంగమ్మ కొడుకును మల్లయ్యనే కాదు. పదమ్మా పోదాం. మరలు పెళ్లి చేసుకుంటానని మల్లయ్య పర్వతాలు దిగిపోతుంటే చూడు మేడాలమ్మ పక్కపక్క నవ్వుతూ మళ్ళీ వస్తావు పో మల్లయ్య అంటుంది. మళ్ళీ వస్తావు పో మల్లయ్య అంటుంది, మళ్ళీ వస్తావు పో మల్లయ్య అంటుంది. కొడుకా మల్లయ్య, ఈ మేడాలమ్మకు మించిన ఏడెత్తుల అందగత్తె జాడ మట్టేడు మావురంలో ఉన్న మీ అక్క రేణుక ఎల్లమ్మకే తెలుసు. అక్క దగ్గరకు వెళ్ళి విషయాన్ని తెలుసుకో మల్లయ్య. వెళ్ళి వస్తానమ్మా, నన్ను దీవించమ్మా. క్షేమంగా వెళ్ళి లాభంగా రా కొడుకా. అరెరెరె కొడుకు మల్లయ్యనే దీవించి గంగ వెళ్ళినాదా. కోరమీసం తిప్పి మల్లయ్య బయలుదేరినాడా. అరెరెరె ఎక్కరాని కొండలనే స్వామి ఎక్కిపోతవుండా. దిగరాని ఆ కొండలనెల్లా దిగిపోతున్నాడా. అరెరెరె తెల్ల గుర్రాన్ని ఎక్కి స్వామి తెప్పల్లో పోతుండా. వాకుడు వంకలు సప్త సముద్రాలెల్ల దాటుతుండా. తకిట తకిట దిమి తలాంతక దిమి తకిట తకిట దిమిత. ఆ విధంగా మల్లన్న దేవుడు వాగులు వంకలు సప్త సముద్రాలు దాటి ఆ మట్టేడు మావురంలో ఉన్న మహాశక్తి మావురాల ఎల్లమ్మను చేరవచ్చి ఏమంటున్నాడయ్యా అంటే ఏమంటున్నాడయ్యా? అమ్మా ఎల్లమ్మ నన్ను ఆదుకోవమ్మా. శరణు శరణు మాయమ్మ తల్లి ఎల్లమ్మ మావురాల ఎల్లమ్మ నన్ను కరుణించావమ్మా ఓ దేవి ఎల్లమ్మ. ఆదిశక్తి అమ్మవారు ఆదరించమ్మా నాకు అండగుండమ్మా. నా అడుగడుగు తోడుగుండి ఆదుకోవమ్మా. ఏమైంది తమ్ముడా?
కొల్లపురి రాజ్యం విడిచిపెట్టి పర్వతాల మీద నీ మేడాలమ్మను విడిచిపెట్టి మట్టేడు మావురానికి చేరుకున్నావు. చేసుకున్న భార్యతోని చిక్కులాయనే చేరదీయదాయనే అందగత్తెనని మిడిసి పడతదాయనే. అంత అహంకారమా మేడాలమ్మకు? ఆలు మొగల మధ్యాలకలుంటై తమ్మి అది తప్పుగాదురా, అది కాదక్క. సర్దుకుపోతేనే సంసారం గదరా. అయ్యో అక్క. తిన్నదానికే చింతబడద్దు, చిక్కులనుకోవద్దు, చేసుకున్న భార్యంటే బాధపడద్దు. నా అందానికి సరిజోడుకు కాదంటుందే, సరి తూగవంటుందే, బలిజ కులం నాదని భ్రమలే పడుతుందే. ఇష్టపడి చేసుకున్న భార్యే గదరా, బాధ నువ్వడకురా, మేడాలమ్మ మనసు తెలిసి మసలుకోరా. అక్క నా మాటినవమ్మ మా బురాల ఎల్లమ్మ, నన్ను కాదనుకుంటుంది ఆ బలిజ మేడలమ్మ. మా వాళ్ళను ఓడించి పెళ్లి చేసుకున్నవంటూ మాయలు మంత్రాలు చేసి ఎంట తెచ్చుకున్నవంటూ నా కంటే అందగత్తె లోకానా లేదంటూ, నా అందానికి నువ్వు సరితూగలేదంటూ విర్రవీగుతున్నదో ఆ భామ మేడలమ్మ, వావి వరసలు మరిచెనో ఆ బలిజ మేడలమ్మ. ఆ? అంత మాట అన్నదా మేడాలమ్మ? మరి ఇప్పుడు ఏం చేద్దాం అనుకుంటున్నావు మల్లయ్య? ఓ అక్క ఎల్లవా, మేడాలమ్మకు మించిన బామ ఎక్కడుందో చెప్పవే అక్క, మనవు చేసుకొనొస్తానే ఎల్లమ్మ. ఇద్దరు భార్యలతో ఓ తమ్ముడా నువ్వు ఇబ్బంది పడతావు, నా తమ్ముడా నువ్వు ఇరుకున పడతావు ఓ తమ్ముడా. అక్క ఎల్లమ్మ, ఆ మేడలమ్మ పడి ఉంటే వాకిట్లో పడి ఉండు, ఇష్టమైనప్పుడు ఈగలు గెంజి వస్తా. నీ మొహానికి నేనే దిక్కు, నీకు పిల్లనెవరిస్తారని లేకిడోనికి పోకడెక్కువని అంటుందక్క. నువ్వు పిల్లజాడ చెప్పకపోతే నేను పర్వతాలు ఎక్కలేనక్క. సవితిని తెస్తానని ఓ అక్క, నేను సవాలు చేసొస్తి ఓ అక్క. నేను ఎంత చెప్పినా మల్లయ్య నువ్వు ఇరుకోవు గదరా నా తమ్ముడా. మేడాలకు బుద్ధి చెప్పాలనే, నేను మరలు పెళ్లి చేసుకోవాలనే, పర్వతాల మీద బుద్ధి చెప్పాలనే. ఎరుక చూస్తానురా నా తమ్ముడా, పిల్ల ఎక్కడుందో చూస్తా ఓ తమ్ముడా, ఏ చింతబడబోకురా మల్లయ్య. అక్క ఎల్లమ్మ ఎరక చూడక్క, పిల్ల ఎక్కడుందో చూడక్క. ఎల్ల లోకాలనే లేడి ఎల్లమ్మ ఇక ఎరక చూస్తున్నదమ్మా మాయమ్మ. ఎల్ల లోకాలనే లేడి ఎల్లమ్మ ఇక ఎరక చూస్తున్నదమ్మా మాయమ్మ. ఏడేడు లోకాల్లో ఎల్లమ్మ పిల్ల ఎక్కడుందో చూస్తుంది ఆయమ్మ. ఏడేడు లోకాల్లో ఎల్లమ్మ పిల్ల ఎక్కడుందో చూస్తుంది ఆయమ్మ. మేడాలమ్మ కన్నా మించిన అందగత్తే భూలోకమందున ఒక్కతే ఉందిరా, గొల్లొల్ల ఇందల్లో పెరుగుతా ఉందిరా. అక్క ఎల్లమ్మ పిల్ల ఏ ఊరులుందే ఎల్లమ్మ, పిల్ల తల్లిదండ్రులెవ్వరే ఎల్లమ్మ, అంత చందాల బొమ్మనేనా ఎల్లమ్మ, పరంజి ముద్దు బొమ్మనేనా ఎల్లమ్మ. పిల్ల ఎక్కడుందక్క? ఇక్కడికి చాలా దూరం మల్లయ్య, రేపల్లె వాడల్లోనా మల్లయ్య. చూడ చక్కని పిల్లుంది తమ్ముడా, చక్కనైన రీతి గల్లది మల్లయ్య. మాధవసాని మారయ్య ముద్దు బిడ్డ గొల్లవారికే తమ్మరా ఓ తమ్ముడా. ఆ పిల్లను లగ్గమాడా మల్లయ్య, ఇల్లరికం పోవాలేరా తమ్ముడా. ఈగల గంజిని దాగి మల్లయ్య ఇల్లా వారియాలిరా తమ్ముడా. దోమల గంజి దాగిరా మల్లయ్య దొడ్డ వారియాలిరా తమ్ముడా.
ఎంత కష్టమైనా కానివ్వక్క. రేపల్లెవాడలో గొల్లవాడినై వారింటిలో ఇల్లరికం ఉండి గొల్లోరికేతమ్మ మనసు దోచి మనువాడి వచ్చి ఆ పర్వతాల మీద మేడలమ్మకు గర్వభంగం చేసే వరకు నాకు మనశ్శాంతి ఉండదక్క. నన్ను దీవించి పంపక్క. మట్టేడు మావురానా ఎల్లమ్మో, మట్టేడు మావురానా ఎల్లమ్మో, మల్లన్ననే దీవించే ఆయమ్మ, మల్లన్ననే దీవించే ఆయమ్మ. పోయిరా తమ్ముడంటూ ఎల్లమ్మో, పోయిరా తమ్ముడంటూ ఎల్లమ్మో, ఈగ సాగనంపుతున్నదమ్మా ఎల్లమ్మ, ఈగ సాగనంపుతున్నదమ్మా ఎల్లమ్మ. ఆ బండారి దేవుడు మల్లన్నో, ఆ బండారి దేవుడు మల్లన్నో, ఈగ బయలెల్లుతున్నడమ్మా మల్లన్న, ఈగ బయలెల్లుతున్నడమ్మా మల్లన్న. వినరా మల్లన్న చరితము, తకతలాంగు తకతిమి వినరా మల్లన్న చరితము. తలాంగు తకతిమి విన్న వారికి కలుగు శుభాలు, చూసిన వారికి సిరుల వరాలు. వినరా మల్లన్న చరితము, తకతలాంగు తకతిమి వినరా మల్లన్న చరితము. వినరా మల్లన్న చరితము, తకిట తకిట ధిమి వినరా మల్లన్న చరితము. తలాంగు తకతిమి. ఆ విధంగా కోరమైసాల కుమరెల్లి మల్లయ్య అక్క మావురాల ఎల్లమ్మ దీవెని తీసుకుని ఏ విధంగా పోతున్నాడయ్యా అంటే, ఏ విధంగా పోతున్నాడయ్యా? అరెరెరెరెరె పట్నాల మల్లన్న సై సై. పట్టు వట్టి పోతుండు, సై సై. కోరమీసాల వాడు సై సై. అరెరె కొండలెక్కిపోతుండు, సై సై. దండి సూరుడు చూడు సై సై. రాని కొండ దిగుతుండు, సై సై. కారడవితో వల్ల సై సై. పల్లె బాట పట్టిండు, సై సై. మారు పెళ్లికై చూడు సై సై. మల్లన్న కదిలిపోతుండు. సై సై. బళా బళా నోయ్ తమ్ముడా మేలు బళా నోయ్ దాదానా. బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా. దేవరాజు దేవుడు మల్లన్న రేపల్లెవాడికి పోతున్న సమయాన ఆ పర్వతాల మీద ఉన్న భామ బలిజ మేడలమ్మ అంజనం వేసి చూసింది. ఆ మల్లయ్యను బాట సాగనివ్వొద్దని ఏమి చేస్తుందయ్యా అంటే, ఏమి చేస్తుందయ్యా? మల్లన్నను బాట సాగనివ్వద్దాని మన దేవతాను మొక్కుకున్నది, మట్టి చెట్లానే తొవ్వనివ్వద్దాని మేడాల దేవి వేడుకున్నది. మేడాల దేవి వేడుకున్నది, మేడాల దేవి వేడుకున్నది. మల్లన్న పోతాంటే ఆ మట్టి చెట్లు తొవ్వకేయిగా అడ్డు నిలిచాయి. మల్లన్నను బాట సాగనివ్వకుండా ఆ మట్టి చెట్లు అడ్డుకున్నాయి. ఆ మధ్య చెట్లు అడ్డుకున్నాయి, ఆ మధ్య చెట్లు అడ్డుకున్నాయి. ఓ మధ్య వృక్షాలారా, నా త్రోవకు ఎందుకు అడ్డు వస్తున్నారు? అడ్డు తొలగండి, నన్ను ముందుకు సాగనివ్వండి. ఓ జంగమదేవ మల్లన్న, మమ్ము క్షమించు. వనదేవతను ఆ మేడాలదేవి వేడుకోగా మేము మీ త్రోవకు అడ్డు నిలిచాము. మళ్ళీ పర్వతాలకు చేరుకోండి, మేము ముందుకు వెళ్ళనివ్వము. వెళ్ళిపోండి. అబ్బబ్బ మల్లయ్య ఆ మాటలిన్నడో అగోల మండిండో, బండారి తీసిగా బండ మీద కొట్టిండో బండారి మల్లయ్య. అబ్బబ్బ మల్లయ్య ఆ మాటలిన్నడో జోల మండిండో, బండారి తీసిగా బండ మీద కొట్టిండో బండారి మల్లయ్య. పుట్టు పుట్టు మంటూ గొడ్డలే పుట్టించే పుట్టిన గొడ్డలిని మల్లన్న చేతబట్టి, పుట్టిన గొడ్డలిని మల్లన్న చేతబట్టే, పట్టు వట్టి మల్లన్న చెట్లనే గొట్టబట్టే. ఒక్కొక్క చెట్టు పోయి వేల చెట్లు కాబట్టే. ఒక్కొక్క చెట్టు పోయి వేల చెట్లు కాబట్టే. అబ్బబ్బ దేవుడు ఇక ఆశ్చర్యపడ్డడో దేవరాజు మల్లయ్య. ఇట్లా కాదు అట్లా కాదని ఏమీ చేస్తుండురో రాజు మల్లయ్య. పిడికెడు బండారి మీద తల్లుకున్నాడు, సిట్టలు కరుపమే మల్లన్న ఎత్తిండు. సుందర రూపమే మల్లన్న ఎత్తిండు.
కాబట్టే పుట్టిన ఏర్లేమో పుట్లు పుట్లు కాబట్టి కొరమీసాలవాడు కనకనమని మండెనో కల్లెర్ర చేసెనో పటపట పళ్ళు కొరికి మొండి పట్టు పట్టెనో మా రాజు మల్లయ్య అక్కదూడు మల్లయ్య కోలె మండరా అడివంతగాల వెట్ట ఊనుకుంటుండురా అక్కదూడు మల్లయ్య కోలమండరా ఎంతగాల వెంట ఊరుకుంటున్నరా కాశ పుల్లలే ఇక చేత పట్టినాడు రా పుల్ల పుల్లనే ఇక రాయనే వట్టెరా పుల్లలే ఇక చేతబట్టినాడురా పుల్ల పుల్లలే ఇక రాయనే వట్టెరా పుల్లలే రాయంగా కైత ఉట్టరా అక్కి తీసుకొని అంత ఎసరా పుల్లలే రాయంగా కైత ఉట్టరా అక్కి తీసుకొని అంత ఎసరా కోడి వంతగాలనే వట్టెరా మట్టి చెట్టు పక్కున మండనే వట్టెరా కోడి వంతగాలనే వట్టెరా మంచి చెట్లు పక్కన మందనే వట్టెరా కోరామిసాల మల్లు కళ్ళెర్ర చేసెరా వనమంతగాలుతుంటే చూడనే వట్టెరా అరెరె అక్క చూపు మల్లయ్య ఆ మంటలపై నిలుచుండే ఆ కాలుతున్న అడివంత కన్నారా చూస్తుండే ఆ అక్కి బట్టలే చూడు ఆకాశమే అడ్డ పట్టే ఆ మంటల్లో మల్లయ్య అక్కి బంతులే ఆడే బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా వీరుడు మల్లన్న దేవుడు తకతలాకు తకతిమి వీరుడు మల్లన్న దేవుడు దళతలాంగ తకదిని వీర విక్రముడు బహుపరాక్రముడు ఫలాపడి అంటారి దేవుడు వీరుడు మల్లన్న దేవుడు అరెరెరెరెరెరె వీరుడు మల్లన్న దేవుడు తలాకు తకతిమి వీరుడు మల్లన్న దేవుడు దళతలాంగ తకదిని వీరుడు మల్లన్న దేవుడు దళతలాంగ తకదిని అగో ఆ మహిమల మహారాజు అంటువెట్టిన అడవి భగ్గున మండి మంటలు మిరుగులు కైలాసం చేరినాయి ధ్యానముద్రలో ఉన్న పార్వతీ పరమేశ్వరుడు ఆ వేడికి వెంటనే కళ్ళు తెరిచి చూశారు మల్లన్న దేవుని కోపానికి అడివంతా కాలుతున్నదని మల్లన్నను వెంటనే శాంతపరచాలని పార్వతీ పరమేశ్వరులు భూలోకానికి చేరుకున్నారు అబ్బా అగ్గి మీద అగ్గి బంతులాడినోడు అలసి సొలిసిపోయి మల్లన్న దేవుడు పెద్ద బండ మీద చేరుకున్నాడు పరుపు బండ పైన వండుకున్నాడు పరుపు బండ పైన వండుకున్నాడు పరుపు బండ పైన వండుకున్నాడు కైలాసము నుండి గౌరీ శంకరులు భూలోకమే ఇక చేరుకున్నారు కొడుకు మల్లయ్యను చూడవచ్చినారు కోరమిసాల మల్లును గలిసిండ్రు కోరమిసాల మల్లును కలిసిండ్రు కోరమిసాల మల్లును కలిసిండ్రు శరణు శరణు తల్లిదండ్రులారా మీకు శతకోటి వందనాలు కైలాసం నుండి భూలోకానికి చేరుకున్నారు కారణమేమిటో సెలవీయండి నాయన మల్లయ్య నీ కోపాగ్నికి పచ్చని అడివంతా భస్మమైపోతుంది పశువులు పక్షులు నాశనమవుతున్నాయి నా పుత్రుని వల్ల సమస్త విశ్వము వినాశనం కావద్దని ఆ మంటలార్పిని చెంతకొచ్చాం మల్లన్న అవును మల్లయ్య నువ్వు రేపల్లెకు పోయే మార్గం సుగమం అవుతుంది క్షేమంగా వెళ్ళి విజయంతో తిరిగి వస్తావు నాయనా తల్లిదండ్రులారా మీ దీవెనలు నా వెంట ఉంటే నేను సదా ధన్యుణ్ణి నన్ను దీవించండి అదగో బండర కండుడు చూడు గుర్రం మెచ్చిపోతుండు తెల్ల తెల్ల తెమ్మల్ల మల్లన్న పోతుండు పొంగే సంద్రాలన్నీ దాటి వెళ్ళిపోతుండు దండి పాటు మల్లన్న మొండి పట్టు పట్టిండు బడా బడా నోయ్ తమ్ముడా మేలు బడా నోయ్ దాదానా బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా సైరా మల్లన్న దేవుడు తలాంగు తకదిమి. సైరా మల్లన్న దేవుడు దళతలాంగ తకదిని ధీరుడు సూర్యుడు బహుపరాక్రముడు దేవరాజు దేవాది దేవుడు సైరా మల్లన్న దేవుడు అరెరెరెరెరెరె. సైరా మల్లన్న దేవుడు దళతలాంగ తకదిని ధీరుడు సూర్యుడు బహుపరాక్రముడు దేవరాజు దేవాది దేవుడు సైరా మల్లన్న దేవుడు తలాంగు తకదిమిత. ఆ దేవరాజు దేవుడు మల్లయ్య రేపల్లెవాడుకు చేరుకుని ఏ విధంగా పల్లెలోకి పోవాలని ఆలోచిస్తున్నాడయ్యా అంటే ఆహా అట్లనా మరి అప్పుడు ఆ రేపల్లెవాడలో ఏం జరుగుతుందయ్యా అంటే ఏం జరుగుతుందయ్యా ఏం జరుగుతుందో నువ్వే చూడరా. ఓ ర్రా. ఓర్ ముత్తిగో
నిమ్మలంగా కూర్చున్నావేంద్ర గొర్రెకాడికి రావారు అరే నీ అత్తగాని రాయే పోదువు గాని ఇక పొద్దు పోతుందిరా లేవు లేవు సర్దుమూట పట్టుకొని అడుగురా ఏ పోదువు గాని కూర్చోరా అదే అందరం కలిసి అడ్డ పోదాం గాని ఏంద్ర ముత్తిగా ఏమో రమ్మంటివేంద్ర ఓరి వారి మందపడు వారు రెడ్డోళ్ళ శైల వడగల్లా పోతున్నాం ఏం సంగతి రా ముత్తిగా రాత్రి ఊళ్ళకు ఆట చూడబోయినట్టు కదనే తుపాకీ రాము కూడా వచ్చిందట కదా ఎట్లుందా ఆట ఓరి నీ అక్క ఆట పాడవాడు నిద్రంతా ఖరాబ్ అయింది కాదురా వారి అట్నా వానికి ఆట రాదు నా పాట రాదు ఊరోళ్ళు అందరు తిట్టిండ్రు వాయి అట్నానే అవుగాని ముత్తిగా ఏంది నువ్వు వాడేగా 3 మేకల పాట వాడరా గమ్మత్తు ఉంటుంది. అయ్యో పాడరా నేను పాడను. కొద్దిగా కలుపిత కానీ పాడరా నేను బాడనే పాడవాయి పాడు అరే నీ అయ్యో తప్పదంటారా ఏ తప్పదు. వాడన్నా మరి అయితే మీరు వంట వాడురా పాడతాం నారారే నారారే నారారా నారారో నారారే నారారే నారే మూడు మేకల ముత్తన్ని మా దండి ఎర్ర గొల్లోని అవునండోయ్ అవునండోయ్ ఎల్లెల్లా లోకాలు ఎల్లా తిరిగే గొల్లోని ఎల్లెల్లా లోకాలు ఎల్లా తిరిగే గొల్లోని మొండి ధైర్యం గల్లోని మూడు మేకల ముత్తన్ని అవునండోయ్ అవునండోయ్ పట్టు వట్టి నానంటే ఇడిసి పెట్టని గొల్లోని పట్టు పట్టినానంటే ఇడిసి పెట్టని గొల్లోని పోతి రూమలు గట్టిన దొరలెక్క గనబడటోని అవునండోయ్ అవునండోయ్ ఎర్ర గొల్ల కులములో నేనే ఎదురు లేనోని ఎర్ర గొల్ల కులములో నేనే ఎదురు లేనోని ఎత్తైన తుమ్మాలు ఎక్కి నరికే గొల్లోని అవునండోయ్ అవునండోయ్ తుమ్మల నీడ దొరికిందో తీరంగా నిద్దురవయటోని తుమ్మల నీడ దొరికిందో తీరంగా నిద్దురపోయినోని మాపడి గంజి దాగిన్న మంద కాడ వండిన్నా అవునండోయ్ అవునండోయ్ పూత పెట్టినానంటే తోడెల్లకు గుండె జల్లేనా పూత పెట్టినానంటే తోడెళ్ళకు గుండె జల్లే చూడా చక్కని సిన్నోని మూడు మేకల ముత్తన్ని అవునండోయ్ ఆర అవునండోయ్ మూడు ముక్కిడి గొల్లాను మేపేటి మొనగాన్ని మూడు ముక్కిడి గొల్లాను మేపేటి మునగాన్ని అమ్మ సోది ఎప్పుతాను సోద్యముగా విను తల్లి సోదో అమ్మ సోది అమ్మ సోదో అమ్మ సోది అమ్మ సోది చెప్తాను సోద్యముగా విను తల్లి సోదో అమ్మ సోది సోదో యమ్మ సోది అమ్మ సోది చెబుతాను సోద్యంగా విను తల్లి సోదో యమ్మ సోది ఉన్నది ఉన్నట్టు చెబుతాను వినుకోండి అర నిజం చెప్పకపోతే నిలదీసి అడుగండి అర ఉన్నది ఉన్నట్టు చెబుతాను వినుకోండి నిజము చెప్పకపోతే నిలదీసి అడగండి సోదో అమ్మ సోది అమ్మ సోది చెప్తాను సోద్యంగా విను తల్లి సోదో అమ్మ సోది సోదో యమ్మ సోది అమ్మ సోది చెబుతాను సోద్యంగా విను తల్లి సోదో యమ్మ సోది అరే మందకాడుంటనని మా పెటికి చెప్పారు మర్మంగా మారు బామతో తిరిగారు ఆర గొల్లు మేకాలమ్మి గొలుసులే గోనేరు భార్యకి ఇయ్యకుండా బామెగా ఇచ్చారు సోదో అమ్మ సోది అమ్మ సోది చెప్తాను సోచనుగా విను తల్లి సోదో అమ్మ సోది సోదో యమ్మ సోది అమ్మ సోది చెబుతాను సోద్యంగా విను తల్లి సోదో యమ్మ సోది అందాల అడవిలో నా కర్ణాలకు
మందకాడికి వండ్రా పొద్దు పోతుంది అన్నకాడికి తాల్తి ఇక ఆడిన ఆటలు చాలు గాని గొర్రెలకు పొద్దు పోతుంది పోండ్రి బిడ్డ పోండ్రి. ఏ నడవరా ముత్తిగా నడవరా, ఏ నడవను రస దూపకు పొద్దు పోతుంది. పార్రా పార్రా ఓరు వారి పార్రా. ఆ దేవుడు మల్లన్ననే రే పల్లెనంత కల్లార చూసినాడే ఓయమ్మ, కన్నార చూసినాడే ఓయమ్మ. ఏ మల్లొక్క ఏషమేసి రే పల్లెలోకి పోదామనుకున్నాడమ్మో మల్లన్న, పోదామనుకున్నడమ్మో మల్లన్న. ఇక్కడంత బండారిని మల్లన్న మీద చల్లుకున్నాడమ్మో అగ్గగ్గ. చల్లుకున్నడమ్మో ఏ జంగమ ఏషమేసి మల్లన్న బయలుదేరుతున్నాడమ్మో అక్క చూడు. చేరుతున్నడమ్మో అక్క చూడు. హరహర మహాదేవ శంభో శంకర. అమ్మా దానం. ఇదేం పాపం పాడవాడా, నిన్న మొన్న కళ్ళల కాడికి పోతే సోలలు పెట్టినోడు లేడా, ఎవడు 2 కట్టలు ఇచ్చినోడు లేడా, ఇగో మళ్ళీ ఎవడో వచ్చిండు దానం అనుకుంటా. ఇక నేనేం చెయ్యాలుల్లా? అమ్మా నేను జంగమోని వచ్చినానమ్మా, జంగమోని వచ్చిన. అవ్వో జంగమోని వచ్చిన ఆవు, ఇన్ని ముక్కిడి జనులు ఉన్నాయి పెడతాగు. పెట్టవమ్మా. హరహర మహాదేవ శంభో శంకర. పట్టవయ్యా పట్టు, పిల్లకు పొద్దు పోతుంది. అమ్మా నువ్వు పెట్టినంతే నేను పట్టినంతే. నువ్వు పెద్దగొల్ల మాధవసాని కాబట్టి నీకొక ముచ్చడి చెప్తా వినవమ్మా. ఏందో చెప్పవయ్యా, ఏం ముచ్చట పాడుపడ్డదో. అమ్మా మాధవసాని చెప్పు నీకు బిడ్డ. లేక లేక పుట్టింది కదా బిడ్డ, ఆ, అందుకే చెబుతున్నా సరే. మంచిగినవమ్మా. ఆ. నీ బిడ్డ పుట్టినాక అదృష్టం కలిసి వచ్చిందే అమ్మ. అవును బిడ్డ, అమాస శుక్రారం గోలే గింత పొద్దు ఒడవంగా పుట్టింది. పిల్ల పుట్టినప్పటి నుంచి మంచిగుంది బిడ్డ. చెప్పు బిడ్డ చెప్పు. ఈ పిల్ల ఎంతెంత పెద్ద పెరుగుతుందో ఆ. నీ సంసారం అంత పెద్ద పెరుగుతుంది నీకు. అవునా బిడ్డ? ఇనుకో తల్లి. ఆ, చెప్పు ఇగో బిడ్డ. ఇంకో ముచ్చడి చెప్తున్న మంచిగినవమ్మ. ఆ, చెప్పు ఈ బిడ్డ. పొల్లను పరా ఇంటికి పెళ్లి చేసిస్తే ఆగమైతవే తల్లి. ఆ, అబ్బో అంతేనంటవా జంగమ? గా మేనోడు 3 మేకల ముత్తడున్నాడు గాని వానికి ఎవ్వరు చెప్పినా ఇయ్యనంటే ఇయ్య. ఇంకా చెప్పు బిడ్డ. అందుకే నేను చెప్పుతున్నా ఇనుకోవే పోయమ్మ, నా దగ్గర మంచి గుణము గల్ల పోరాడున్నడమ్మా. అవునా? నా ముల్లే మూటలన్నీ మోసెటోడే పోయమ్మ, ఈ గొల్ల పిల్లవాడు ఇనుకోవే మాయమ్మ. గొల్లోల పిల్లగాడేనా? పిల్లగాడు మంచిగున్నాడా? ఎంత సక్కనోడు. పిల్లగాని గురించి చెప్పాలంటే చాలా ఉన్నది. చెప్పు జంగమ. ఇనుకో చెప్పుకున్నా. ఈ కారంగున్న గాని గుణము తెలిసిన వాడే గూని పోయినట్టుంటడు, గుణము సక్కనోడమ్మా. ఓరను గురించి చెప్తిను. చెప్పు చెప్పు. ధోని కడుపు ఉంటది గని దూర లెక్క ఉంటాడమ్మా, ఎడమ చెయ్యి ఎండిపోయినా ఎండిదేనే పోయమ్మా. గట్నే ఉండాలి బిడ్డ. ఆగో కూడి చెయ్యి కూలిపోయినా కూల పోడే పోయమ్మ, తల్లిదండ్రులు ఎవరు లేని ఒంటిగాడే మాయమ్మ. అబ్బా అబ్బా, రూపం ఎట్లుంటేందయ్యా? కులపోడు గుణం సక్కనోడు తల్లిదండ్రులు కూడా లేరంటున్నావు. మా పొల్ల అదృష్టము, నా అదృష్టము, నా ముసలోని అదృష్టము. నువ్వు చెప్పిన పిల్లగాడు నాకు ఇష్టమేనయ్యా. పంపయ్యా పంపు, పిల్లగాని పంపు. అగో పిల్లగాని వంపుడాకు షరుతు ఒక్కటున్నదమ్మ, నా పెద్దల ముందరాను కాగితం రాసియవమ్మ. రాసిత్తా. ఇల్లింటం పెట్టుకుంటే ఇల్లు నిండుతదోయమ్మ, నువ్వు పట్టుకున్నది బంగారం అయితాదమ్మా. ఇదంత భాగ్యమయ్యా. మాకు కలిసి వస్తుందంటే కాగితం పెట్టుకోమా? ఇప్పుడే గూడెం వల్ల పిలిచి కాగితం రాసిస్తా. ఊళ్ళకి పోదాంపా. జంగమయ్యను తీసుకొని మాధవసాని నడులకైతే బయలుదేరి నాది మాధవసాని మురిసిపోతుంది. కుల పెద్దలానైతే పీలుస్తా ఉన్నది, కుల పెద్దలానైతే పీలుస్తా ఉన్నది, కుల పెద్దలానైతే పీలుస్తా ఉన్నది. ఓ మారయ్య ఇక రావయ్యా. ఓ ఎలమందా ఇక రా ఇక రా. ఓ పెంటక్క పోషక్క ఓ బదినే ఈ గద్దె కాడికి రాన్రుల్లా ఒక ముచ్చటుంది. కుల పెద్దలానంత కూడా గట్టినాది జంగమయ్య
పోరయ్య చెప్పిన సంగాతంతా పెద్ద మనుషులకు చెప్పుకున్నది కాగితం పెట్టమని అంట ఉన్నది కాగితం పెట్టమని అంట ఉన్నది కాగితం పెట్టమని అంట ఉన్నది పెద్ద మనుషులతోని మాట్లాడారు జంగమ దేవుడు మల్లయ్యరు మైమల దొరవారు మల్లయ్యరు నమ్మించిన వాళ్ళను ఒప్పించారు ఓంకార రూపుడు మల్లయ్యరు పౌరెల్లి దేవుడు మల్లయ్యరు. ఓ పెద్ద మనసులారా, గొల్లలున్నారు, కురుమలున్నారు, మంచిగా నుండ్రి. నా పిల్లగాని పంపించినాక నా షరతు ఏందటయ్యా, పంపించే పొలగాని గురించి అన్ని చెప్పిన, అంత చెప్పిన. పిల్లగాడొచ్చినాక మాధవసానికి మారయ్యకు నచ్చకపోతే పిల్లగానికి పిల్ల గుడిసె నిడిచిపెట్టి 7 గొర్రెలు నిడిచిపెట్టి పోవాలి. ఇక పంపించిన పిల్లగాన్ని వద్దంటే 25 రూపాయల జుర్మానా. ఇగో ఇంకోటి చెప్తూ నిన్నుకోరి, కులముల కులం బంధు, షాదబాయి కాడి కుండల బంధు, బతుకమ్మల బతుకమ్మ బంధు, సాకరళ్ళు మంగళోళ్ళు కూడా బంధు. ఇగో గిట్ల కాగితం రాయండి. ఏమమ్మా మాధవసాని మారయ్య ఒప్పుకుంటుండ్రా ఆ మాట మీరు? ఒప్పుకుంటాను. ఇగో అయితే ఈ కాగితం మీద సంతకాలు పెట్టురు మీరు. పెడతాం. ఇంకో ఈ కాగితం తీసుకోవా. ఓ మాధవసాని మారయ్య, ఇంటుండ్రా ముచ్చట. ఎల్లుండి గిట్ల పొద్దు పడిసేటి కల్లా పిల్లగాడు మీ ఇంటికి కాగితం పట్టుకొని వస్తాడు, సరేనా? సరే. అరెరెరె మోర కంటకే తమ్మను చూసి మల్లు నవ్వినాడా, కాగితాన్ని ఇక చేత పట్టుకొని బయలుదేరినాడా, రేపల్లే ఆ వాటల నుండి బయటికొచ్చినాడా, కోరమీ సమే పడి తిప్పి ఇక ముందుకేగినాడా, బళా బళా నోయ్ తమ్ముడా మేలు బళా నోయ్ దాదానా, బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా, తకదిమి తకచెడు తలాంగు తకదిమి తకిట తకిట తిమిత. ఇక మల్లన్న దేవుడు రేపల్లె గొల్లవాడల నుండి బయటికి వచ్చి గొల్లవేషం వేసే అవసరం వచ్చిందనుకుని గొల్ల గొంగడి, వడిసేల, కీలుకత్తి, డబ్బ సంచి, కిరు చెప్పులు, చేతి కట్టే కావాలని ఊరి చివరనున్న జాంబవుల వెలివాడకు పోవాలనుకుని జాంబవుల మర్యాద తెలుసుకోవాలని దేవుడు ఎలా వెళ్తున్నాడయ్యా అంటే, ఎలా వెళ్తున్నాడయ్యా? అరెరె కూలివాడయ్యినాడు గుణగుణ ఇకబోతుండు, ఈ పునరాసాపుండు ఆ పుండు చుట్టు పురుగులు, ఎడమ సేయి ఎంటింది అరెరెరె కుడి సేయి కూలింది, తోణి కడుపు చేసిండు డొప్ప చెవులు చేసిండు, కండ్ల నిండ బూసులు ఇక ముక్కు నిండ పక్కులు, అరెరే నోటి నిండ సొల్లేనా ఈపు నిండ ఈగాలు, కంపెడు దోమలు చూడు ఇక మల్లన్న పోతుంటే అరెరే కంపు వాసనే నిండెరా, బళా బళా నోయ్ తమ్ముడా మేలు బళా నోయ్ దాదానా, బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా, చూడరా మల్లన్న దేవుడు తకతలాంగు తకదిమి చూడరా మల్లన్న దేవుడు తలతలాంగు తకదిని, చూడ సక్కని సుందరాంగుడు ఎలివాడకు ఇక పోతా ఉండు, చూడరా మల్లన్న దేవుడు చల్తలాంగు తకదిని, చూడరా మల్లన్న దేవుడు చల్తలాంగు తకదిని, చూడ సక్కని సుందరాంగుడు ఎలివాడకు ఇక పోతా ఉండు, చూడరా మల్లన్న దేవుడు తకతలాంగు తకదిమి.
పోషేమా ఓమా ఉన్నావే ఓ పోషేమా ఒరెక్క ఉమానమానమైందే ఓ పోషేమా ఓ పెద్ద మాత్రమా ఓమా శనార్థి ఎవలేను శనార్థి మామ శనార్థి ఎవలే నేను పుట్టమలేనేమా నీ పుట్టమలే పాడుగా గంపెడీగలు గుంపెడు దోమలు కళ్ళల్ల ఊసులు నోట్ల సొల్లు ముక్కుల శివుడు ఇదేంద్రో ఈ కారం పాడుపడ్డావు నీ అక్క ఈగల దోమల చిల్లల జరబడబట్టే ఇది వరకే పురుగులు సెల్ల చెదారం కప్పు కసరా ఇక నువ్వు ఓటు పెట్టినావయ్యా మావు ఏ ఊరు ఆయన ఇది పోపో ఇక్కడికి వెళ్ళిపో ఓమా గట్లగా స్త్రీ పడితేంది నేను పోతానని ఇక్కడికి వెళ్ళి నేను కులం మీద పోతానని నీ అక్క ఇడి చెప్తేనట్లేర్ర వారి ఓరి చిన్న పోసిగా ఓరి పెద్దలుగా ఏంది? వీడెవడో గొల్లోడు అట్లా విని మెడల మీద లందల గుత్పలే తెల్ల నొక్కుర్రా నీ అక్క వాడ కట్టంత ఆసన నిండింది వద్దుమా ఆగుర్రే ఆగుర్రే వద్దు వద్దు అన్న గుతుపలు బట్టి గంటి వేసినారా మళ్ళీ ఈ వాడకు రావద్దు అని హెచ్చరించినారా మావ మావని వరసతో పిలిచిన తరిమి వేసినారా అయ్యో తందానో దేవనందనానా దండివాడు మల్లన్న ఎనిమిది చూసిండు పటపట పండు కొరికి కండ్లెర్రా చేసిండు ఎలివాడను చూసిండు పిడికడు బండారిని నన్న చేత పట్టిండు వాడ మీద జల్లిండు బలా బలా నోయ్ తమ్ముడా మేలి బలా నోయ్ దాదానా అరే బలిరా మల్లన్న దేవుడు దండి సూర్యుడు దేవదేవుడు దిక్కులన్నీ శాసించే రాయుడు బలిరా మల్లన్న దేవుడు దండి సూర్యుడు దేవదేవుడు దిక్కులన్నీ శాసించే రాయుడు బలిరా మల్లన్న దేవుడు అరెరెరెరెరెరె పిడికడు బండారిని తీసి ఎలివాడ మీద చల్లగానే ఆ జాంబోలవాడలో గద్దర్లేసింది చిన్న పెద్దలకు వాంతులు విరోచనాలు కడుపు నొప్పులు అయినాయి ఆ ఎలివాడంతా రోగాలతో కుతుకుతలాడింది ఆ ఎలివాడలో హరిజనులు ఏ విధంగా ఉన్నారయ్యా అంటే ఏ విధంగా ఉన్నారయ్యా ఏ విధంగా ఉన్నారో నువ్వే చూడరా ఓరి చిన్న పోసా ఓరి పెద్దలే ఓరి చిన్న ఏంద్ర ఈ రోగాలు గాయ కావచ్చునా కత్తెర కావచ్చునా మాయ కావచ్చునా మంత్రం కావచ్చునా కక్కుడు కడుపు నొప్పులు మెత్తుకున్నట్లే పోతలేదు అందరూ అదే పని ఇంటింటికి అదే పని ఏం కావచ్చురా ఓ అన్న మా పోరగాళ్ళకు వైక్కు పురుక్కు నీ అక్క మరెట్లరా ఇక నాకైతే కడుపులో మాయేశ్వర నొప్పి లేచినట్టే నొత్తంది గా పెద్దోళ్ళ ఎల్లన్న కోడలకు ఎల్లమ్మ కొత్తగా ఊనింది జర పట్టుకరా పోర్ల సిగ ముగించి అడిగించుకుందాం అవును ఎల్లమ్మ సిగం ఉంది ఇప్పుడే పట్టుకత్త పెద్ద మామ చిన్న మామ మైసాచి తెచ్చినారే 5 మోపుల యాపాకులు కుండ కళ్ళు తెచ్చినారే అయితే పోషగా డప్పు కొట్టు బిడ్డ మంచి కొట్టురా డప్పు మంచి కొట్టురా నా తల్లి పార్వతి నా తండ్రి పరమేశ ఏమిరా చిప్పిరెంటికల్లాంతో ఏం పని అనుకుంటున్నారా కళ్ళ గాంతలేరేమిరా నడులే గుడి కట్టిస్తానంటారు కదరా భాషకం కట్టిస్తానంటారు కదరా ఎవరి మాయలు అంటారు ఎక్కడికి వెళ్ళి వచ్చిందంటారు
గత్తరగాయ అంటారు. చిప్పిరెంటికెళ్ళాలని చెప్తే మనసుకు పడతాదిరా. నిన్న పగటీలిగింత పొద్దు ఒడిచినాక నాకు గొల్లెగూడెంలో చెప్పులు కావాలి, నాకు కీలు కట్టార కావాలి, డబ్బ సంచి కావాలి, ఒరుగోకుల సంచి కావాలని అడిగినారా. గురుడని తెలియక గుతుపల్ల దెబ్బలు కొడుతురు కదరా, దేవుడని తెలియక మెడల మీద లందల గుత్పలేసి ఎల్లగొడుతురు కదరా. నా తమ్ముని వల్లంతా 6 మంటలు మండబట్టి కదరా. నా తమ్ముడు ఎవరనుకున్నారా? దేవరాజు మల్లయ్యరా. జామవులు నా మేనమామలన్నాడు కదరా. ఇవన్నీ మా తమ్ముని మాయలే ఉన్నాయిరా, మా తమ్ముని మబ్బులే ఉన్నాయిరా. ఊరవతల మర్రి చెట్టు కింద కూర్చుంది, మొక్కుకొని రాపోనిరా. అబ్బా శివసత్తి మాటలీని జాంబవులు మల్లన్న మాయనుకుంటే అక్క చూడు మల్లన్న మాయనుకుంటే. ఆహా ఎంత పని చేసినమని అయ్యయ్యో నెత్తినోరు కొట్టుకున్నరే జాంబవులు, నెత్తినోరు కొట్టుకున్నరే. అంత గుడి గదిలినారే మల్లన్నని ఎదుర్కోను వస్తున్నరే జాంబవులు, ఎదుర్కోను వస్తున్నరే జాంబవులు. మల్లన్నను చేరుకొని జాంబవులు ఏమంట ఉన్నరమ్మో అమ్మలాల, ఏమంట ఉన్నరమ్మో అమ్మలాల. అయ్యో స్వామి, దొరవారం తెలివ కాకూడెం నుంచి వెళ్ళగొడుతుంది స్వామి. తెలివని వాళ్ళం ఎడ్డెక్కిరి వాళ్ళం దండం పెడతాం స్వామి, మన్నించి స్వామి. అవును స్వామి, ఈ వికారమైన రూపం నీకొద్దు స్వామి. అవును స్వామి, అవును స్వామి. అబ్బా మా దేవుడు మల్లన్న, మా దొర మల్లన్న. ఇక రా స్వామి, మా గూడెంకొచ్చి ఏం కావాలన్నా అడుగు స్వామి, మా పానాలైన ఇస్తాం స్వామి, దండం పెడతాం స్వామి. రా స్వామి, పోదాం మా గూడెం. స్వామి మల్లన్న, స్వామి నీకు దండము మల్లన్న, నీకు దండము. స్వామి నీకు దండము మల్లన్న, నీకు దండము. దేవా నీకు దండము, దేవరాజు నీకు దండము. దేవా నీకు దండము, దేవరాజు నీకు దండము. మా జాంబవుల వాడకొత్తివా మల్లయ్య స్వామి, జాంబవుల వాడకొత్తివా మల్లయ్య స్వామి. మామాని మమ్ము పిలితివా మల్లయ్య స్వామి, మామాని మమ్ము పిలితివా మల్లయ్య స్వామి. స్వామి నీకు, మా స్వామి నీకు దండము మల్లన్న, నీకు దండము. స్వామి నీకు దండము మల్లన్న, నీకు దండము. దేవా మల్లన్న అంటూ ముట్టు అనకుండా, హరిజనులని చూడకుండా, హరిజనులని చూడకుండా, తక్కువ కుల పోలమని తక్కువ మమ్ము చూడకుండా, మమ్ము చూడకుండా, ఎలివేసిన ఎలివాడాకు మల్లయ్య స్వామి, ఎలివేసిన ఎలివాడాకు మల్లయ్య స్వామి. ఎంతో ప్రేమ గొత్తివయ్యో మల్లయ్య స్వామి, ఎంతో ప్రేమ గొత్తివయ్యో మల్లయ్య స్వామి. స్వామి నీకు దండము మల్లన్న, నీకు దండము. దేవా నీకు దండము, దేవరాజు నీకు దండము. సచిన పశువు సాకిరి చేసి చర్మము తీసి చెప్పులు గుట్టి, చర్మము తీసి చెప్పులు గుట్టి, వీటిని పని చేసి చేసి మ్యాదారోళ్ళమైపోతిమి, మ్యాదారోళ్ళమైపోతి. అయ్య ముట్టుకుంటే మైలంటారే ఈ లోకమంతా, ముట్టుకుంటే మైలంటారే ఈ లోకమంతా. ఏ ముట్టుడు నీకు లేదు గదయ్యో మల్లయ్య స్వామి, ఏ ముట్టుడు నీకు లేదు గదయ్యో మల్లయ్య స్వామి. స్వామి నీకు దండము మల్లన్న, నీకు దండము. దేవా నీకు దండము, దేవరాజు నీకు దండము. చదువులు సంధ్యలు రానోళ్ళం, మాయా మర్మము తెలువనోళ్ళం, మాయా మర్మము తెలువనోళ్ళం. కనిపించే దేవుడవాని కాళ్ళు మొక్కి కొలిసేటోళ్ళం, కాళ్ళు మొక్కి కొలిసేటోళ్ళం. మా తప్పులెంచక మన్నించయ్యో మల్లన్న స్వామి, మా తప్పులెంచక మన్నించయ్యో మల్లయ్య స్వామి. తల వంచి వేడుతున్నము మల్లయ్య స్వామి, తల వంచి వేడుతున్నము మల్లయ్య స్వామి. నీకు దండము మల్లన్న, నీకు దండము. స్వామి నీకు దండము మల్లన్న, నీకు దండము.
పోసన్నా, స్వామి మీ భక్తి శ్రద్ధలు నన్ను పరవశుణ్ణి చేశాయి. స్వామి మీ భక్తికి మెచ్చి వరమిస్తున్నాను. మీ దయ స్వామి. రానున్న కాలంలో భూలోకాన గొల్లవాళ్లు నన్ను ఇలవేల్పుగా నిలుపుకొని పట్నాలు బోనాలతో నన్ను కొలుచుకుంటారు. ఆ సమయాన కూరాడుకు మీ దగ్గరకు వచ్చి తీసుకువెళుతుంటారు. మీ దయ స్వామి. అరసోలుడు బియ్యం తీసుకువెళ్లగా వాళ్లకు ఏడాది మొత్తం మీ పేరు మీద బరకతు ఉంటుంది. స్వామి రానున్న కాలంలో జాంబవులు లోకాన విఖ్యాతిగాంచగలరు. మీ దయ స్వామి. కానీ పోసన్నా, చెప్పు స్వామి. నేను ఇప్పుడు గొల్లమల్లయ్యగా మారే అవసరం వచ్చింది. స్వామి నాకు కావలసిన గొల్లగొంగడి, అయ్యా. కిరుచెప్పులు, అయ్యా. డబ్బసంచి, వడిసేల, చేతికట్టె మీరిస్తే నేను బయలుదేరుతా. అదెంత భాగ్యం దేవా, ఇప్పుడే తెచ్చిస్తాం. మల్లన్న దేవునికి జై. అరే దేవరాజు మల్లన్న లేసం కట్టినాడు, కిక్కు చెప్పులే తొడిగే, గాడి భుజాన్న వేసే, కీళ్ళు కట్టినే పట్టి, పొట్లనేమో ఇక చెక్కే, భుజాన డబ్బా సంచి, అరే వడి సెల్లనే పట్టే, ఎడమ చేతి నా చూడు, ఇక చేతి కట్టెనే పట్టే, నెత్తిన రుమాలు చుట్టే, మహిమలెన్నో చూపెట్టే, బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ తానా, బలా బలా నోయ్ తమ్ముడా మేలు బలా నోయ్ దాదానా. ఆ విధంగా మల్లయ్య ఎడమ చెయ్యి ఎండబెట్టుకుండు, కుడి చెయ్యి కూలబెట్టుకుండు, దోణి కడుపు డొప్ప చెవులు ఈపున రాసపుండు గావించుకొని, కండల్లో ఊసులు, ముక్కున చెవిడి రాసపుండు మీద యమదండు మల్లెలు పాడించుకుని రోగిష్టివాడే ఎటుపోతున్నాడయ్యా అంటే, ఎటు పోతున్నాడయ్యా? అదిగదిగో ఆ కనకరేపల్లెకు కదిలిపోతుండు దేవరాజు వల్ల. కుంటూ చూడరో ఆ దేవుడు మల్లన్న, రే పల్లె వాడకు చేరుకుండు మల్లన్న. కుంటూ చూడరో ఆ దేవుడు మల్లన్న, రే పల్లె వాడకు చేరుకుండు మల్లన్న. గూని పోయినట్టు చూడు గుణగుణ నడుస్తుండు, రోగమొచ్చి నోని లెక్క నవ్వుకుంటా పోతుండు, రోగమచ్చి నోని లెక్క నడుచుకుంటా పోతుండు. ఈపు మీద ఈగలేమో తప్పు తప్పును ముసురబట్టే, దేవుని చుట్టూ చూడు దోమలేమో వారబట్టే. దేవుని చుట్టూ చూడు దోమలేమో ఆ బారబట్టే. చిన్నోడు గాదురో చిత్రాల మల్లన్న, మహిమగల్లా దేవుడో మారాజు మల్లన్న. నిన్నోడు గాదురో చిత్రాల మల్లన్న, మహిమగల్ల దేవుడో మహారాజు మల్లన్న. ఓ అయ్యా, ఈడ మాధవసాని మారయ్య ఇల్లెక్క నోచరు చెప్పరా? అగో గానే ఉంది. కుడి సైడ్ దిక్కు పోయి ఎడం సైడ్ దిక్కు తిరుగు. ఓ మాధవసాని, ఏందయ్యా? ఓ మారయ్య, ఉన్నావమ్మో మాధవసాని. నా పేరు పుట్టమల్లయ్య, ముద్దపురం కింద శివపురం మాది. మీ ఇంటికి వచ్చిన జంగమయ్య కాగితం తీసుకొని మీ ఇంటికి పోమ్మన్నాడు. నన్ను ఇల్లుటం పెట్టుకుంటా అన్నాడు కదా. ఇగో రాసిచ్చిన కాగితం తీసుకో. అత్త, నాకు నీ చెంబుతోని కాళ్ళకి నీళ్ళు రాదు. అయ్యో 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 ఓస్ నీ అత్త పాడుగాను, నీ దౌడల దగ్గర వాడ, నీ కండ్లు కాకులు ఓడవా, అత్తంటూ పిలుస్తావేమిరా? ఆ జంగమోడు కాలి కూలిపోను. అయ్యో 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 అయ్యో. ఏమైంది? ఏంది ఏమైంది? నీ ఏడు పాపి ఇట్రా ఇంట్లోకి రా, నీకో ముచ్చట చెప్తా గాని. నీ ఏమైంది పాడుగాను? మనకు జంగమోడు చెప్పిన అల్లుడట, పొట్టమల్లైనట, మానికేమసంటి పిల్లను మస్కు పొంతకిచ్చుడాయే. నేనేం చెత్తునులా, నేనేం చెత్తు? ఒర్రెటి మాధవసాని అయితే మారయ్య ఇంట్లకు తీసుకపోయిండు. కులపొల్ల ముందు ఇజ్జత్ పోతాదని బాజార్ల వర్రుడు పెట్టకుమానే, బాదర్ల వర్రుడు పెట్టకుమానే, బాదర్ల వర్రుడు పెట్టకుమానే. దండుగైతా దాని మారబోయుడు మాధవసానికి నచ్చ చెప్పిండు. ఎల్లదియరాని బాధలు పెట్టి పిల్లగాన్ని ఎల్ల కొడదామనన్నాడు. పిల్లగాన్ని ఎల్ల కొడదామనన్నాడు, పిల్లగాన్ని ఎల్ల కొడదామనన్నాడు. మారబోయడు మాధవసాని బదులుకొని బయటకొస్తుండ్రు. అబ్బబ్బ ఇంకేమి చేస్తుండ్రు? ఆకిట్ల ఉన్న మల్లన్న దేవుడు మర్మ మెరిగి ఇక నవ్విండురు, ముసి ముసి నవ్వులు నవ్విండురు.
అంటున్నావుగా నీ చేతిలో కాగితం ఇచ్చి ఇంత గంజి దాగి గొర్రెంటవో నీ పని చూస్తాం కొన్ని రోజులు. ఓ పిల్లగా చెప్తున్నా ఇను, మేం చెప్పిన పని చెయ్యాలి, ఉంచిన కాడ ఉండాలి, పన్ను వండిన కాడ వండాలి, పెట్టిన తిండి తినాలి. ఉంటావా మళ్ళా? అన్ని పనులు చేస్తా అత్త. అత్త అని పిలువకురా, నాకు ఒత్తుగా సిగ్గైతుంది. ఎవరైనా ఉంటే ఇజ్జత్ పోతుంది. ఇగో ఆ షిప్పల గంజి వత్తా తాగి గొర్రెంటవో. పొయ్యి అత్త పొయ్యి, ఇక తాగిపోతా గొర్రెల కాడికి. అందాలకే తమ్మ గుడిసె బయటకొచ్చెనో, ముగ్గులేస్తుండెనో, మైమల మల్లయ్య బామను చూసి మురిసెనో, ముసి ముసి నవ్వెనో. గొల్లకే తమ్మను చూసి గొల్లోళ్ళ మల్లయ్య ఎంత అందగత్తెనని ఆశ్చర్యపడ్డడమ్మా, కొరమీసాల మల్లు కుట్ట పని చేస్తుందమ్మా, కన్నుగిటికే తమ్మకు సైగే చేసిందమ్మా, ఆ బామకే తలమ్మ కల్లెర్రా చేసెనో, ముతంత దిప్పెనో, అది చూసి మల్లయ్య పకపకమని నవ్వెనో, పల్లిగిల పెట్టెను. అవలో నీ అందం పాడుగాను, ఏం చూస్తున్నావాటు? ఈ పోషణ గంజి దాగి నాకు వర్ణం ఇచ్చిన గొర్రెలు అవి పైలంగాయి చూస్తా నీ సంగతి. సరే అత్త సరే, నా సంగతి మొత్తం చూపిస్తా. తాగినావా పుట్టమల్ల? ఇక నడు నడు పోదాం మందకాడికి పా. తీసుకుపోయి నీ పాడువాడా, ఇన్ని అక్కడనే కథం చేసిరా. ఉన్నావే మందకాడికి ఇంత గట్క వంపు. నడువా నడు పోదా నడు. మారాబోయేనంట మందాకాడికి పోతా ఉండు చూడమ్మా, మన పొట్ట మల్లయ్యనమ్మా. మారాబోయేనంట మందాకాడికి పోతా ఉండు చూడమ్మా, మన పొట్ట మల్లయ్యనమ్మా. పట్టు వట్టెనంట ఇడివాకుంట చూడు ఎల్లిపోతా ఉన్నడమ్మా, మన పొట్ట మల్లయ్యనమ్మా. పట్టు వట్టెనంట ఇవ్వకుంట చూడు వెళ్ళిపోతా ఉన్నడమ్మా, మన పొట్ట మల్లయ్యనమ్మా. మెంటుకుంట పోతుండు చూడు పట్నాల మల్లు చూడు, గొర్ల మందరుగాయ బయలెల్లినాడు బండారి మల్లు చూడు. మెంటుకుంట పోతుండు చూడు పట్నాల మల్లు చూడు, గొల్ల మందగాయంగా బయలెల్లినాడు బండారి మల్లు చూడు. ఓరి పెద్దలే, ఓరి చిన్న పోసే, ఓరి మారయ్య, అరే కోవిడిగా ఉన్నారు, ఓరి వారి ఉన్నారా? ఉన్నమే ఉన్నాం, అందుకనే ఉన్నాం రాయో. ఇగో ఈ పోరడు నా గొర్రెల కాస్తాడు. జరా ఈ పోరన్నో కంట కనిపెట్టుండ్రి. అవునే అన్న, ఎవలై పొలగాడు? ఎవరైతే మీకెందుకురా, మందకాడ కావాలంటాడు. కాదు కానీ మాకెందుకు కానీ, మొన్న ఇల్లింటామని కాగితం పెట్టుకునే పిల్లగాడా అని అనుకుంటున్నామే. అవును అవును, కాపిలగానే. వసిని అందం పాడుగాను, ఎట్లా పాడాయంటే గెప్పొరడు బంగారం అసంటి పొలను ఆగం చేస్తుంది. ఏం చక్కదనమైన పొల్ల, అరే రే రే ఎంత పని అయిపోయానే. ఓయ్ కోరా, ఇగో ఆ పోరని ఎట్లా వేసి మందకాన్నే ఉంచుర్రా. అమాస రాక ముందుకే ఆడే నచ్చినట్టున్నాడు. ఇక ఊళ్ళకి రానియకుండా మీ దండం పెడతా, నా ఇజ్జత్ కాపాడుండ్రా, మీ దండం పెడతారా. ఇక మేము చూసుకుంటాం, పోయే పో నువ్వు. ఓ మల్లయ్య, గొర్రెలు పైలం, ఇక నేను పని మీద పోతున్నా. ఓమా పోయా, ఇక పో, నేను చూసుకుంటా పో. అవును గాని పిల్లగాని పేరేందయ్యా? నా పేరు అమ్మా పుట్టమల్లేనే. ఏం చక్కని పేరు, ఏం చక్కగా ఉన్నావు. ఇక గొర్రెల మలుపు నీ సంగతి చూస్తాం గాని. గొర్రెలు మలుపమంటున్నారేమా? మలుపుతా మలుపుతా, ఇక పోతానమ్మా. ఇక మలుపు